เงินก็เหมือนกัน ถ้าคิดว่ามันซื้อได้ทุกอย่าง มึงคือบ่ซื้อเวลาย้อนกลับเอา ซั่นมึงรวยมึงเฒ่าปานนั้นน่ะเนาะ มีเงินแสนล้านล้าน โอ้ย กูเฒ่าแล้ว กูสิซื้อเวลาให้กูส่ำ 20 ปี มึงซื้อได้บ่ล่ะ ก็ซื้อบ่ได้ แล้วมึงซื้อความป่วยได้บ่ แน่ ซื้อความตายได้บ่ ก็บ่ มึงจ้างผู้อื่นไปป่วยแทนมึงได้บ่ ก็บ่ นั่น นั่นแหละ อย่าคิดว่าเงินซื้อได้และทำได้ทุกอย่าง นั่นแหละ เว้าแบบบ่รอบคอบ อยากบ่ล่ะ เงินว่าเฮ็ดได้ทุกอย่าง บ่ได้ มึงคือบ่ซื้อพ่อกับแม่มึงคืนมาซั่นเนาะ ผู้มันตายไปแล้ว ซื้อความป่วยให้เจ้าของก็บ่ได้ ซื้อความเจ็บให้เจ้าของก็บ่ได้ คือจะให้มันเจ็บเลยแหม ต้องซื้อไว้แหมเนาะ อันเจ็บแล้ว บางคนมันสิเถียงว่า มันเป็นหยังสิบ่ได้ ก็ให้หมอฉีดยามึน หมายความว่าบ่ให้มันเจ็บเลย แม่นบ่ซั่น ดึงหน้าดึงตามันก็ดึงเฒ่าๆ คือเก่าตั๊ว สิดึงไปไสเดี๋ยวนี้ มันบ่แม่นซื้อได้ดอก ดึงมาแต่แม่มันก็ดึงไปตายนั่นแหละ ตายคือเก่า ก็มึงเฒ่าต้องจะไปดึง ผู้มันมีเงินก็เลยเนาะ ว่าแต่สิ คือมันต้องป้องกันไว้เลยแหม เนาะ ซั่นแล้ว เพิ่นเข้าใจว่าเพิ่นเรียนสูงเพิ่นรู้เด้ บ่รู้ว่าเจ้าของกำลังยึดติดหยัง บ่รู้ว่าเจ้าของกำลังทุกข์กับเรื่องใดซ้ำเนาะ บ่รู้แม้กระทั่งความรู้สึกเจ้าของว่ากำลังบ่พอใจคนที่บ่เห็นตามเจ้าของนั่น นี่แหม ก็มันบ่แม่นวัตถุตาบ่เห็น ก็รู้สึกได้ แต่โมโหมันเป็นจั่งใด เอ้า มันเป็นโตจั่งใด ความรู้สึกน่ะ มันบ่ได้เห็นเด้ล่ะ อยู่ในใจเจ้าของน่ะ เฮิบๆ อยู่ นั่นแหละ อันนี้แค่เฮาเว้าให้ฟังซื่อๆ เด้อ